สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยมีกำศัพท์มานำเสนอแหมแล้วนะเจ้า กำศัพท์นั้นจะเกี่ยวกับกำว่า ซักนะเจ้า ซักต๋ามความหมายตรงตั๋วก็คือก๋านทำความสะอาด ก๋านซักเสื้อผ้า ก๋านซักรองเท้านะเจ้า แต่ถ้ามาประกอบกับกำเมือง กับกำอื่นๆ ความหมายก็จะเปลี่ยนไป กำเมืองนี่เป๋นกำตี้เล่นกำเล็กน้อยนะเจ้า ก็จะมีก๋านเปลี่ยนแปลงอยู่เนาะ ไปผ่อกั๋นเลยเนาะว่าซัก เวลารวมกับกำอื่นแล้ว จะแปลว่าอะหยัง ซักกำ แปลว่า สักครั้ง ซักเตื้อ แปลว่า สักที ซักบึด แปลว่า สักครู่ อู้แหมอย่างก็คือ แหมบึด ก็ได้นะเจ้า ซักบึดซักเมื่อ แปลว่า ชั่วครั้งชั่วคราว ซักวาง แปลว่า สักพัก ซักหน้อย แปลว่า อีกนิด กำเมืองนะเจ้า ความหมายอาจจะพลิกแพลงได้เล็กๆ น้อยๆ นะเจ้า อาจจะบ่ได้แปลตรงตั๋วโดยตรง ก็ลองฝึกอู้ฝึกฟังผ่อนะเจ้า ทบทวนแหมรอบนึ่งนะเจ้า ซักกำ ซักเตื้อ ซักบึด ซักบึดซักเมื่อ ซักวาง ซักหน้อย ใผมีกำไหนอยากฮู้ หรือจะหื้อเย้ยแปลกำศัพท์กำไหนก็คอมเมนต์ตังลุ่มคลิปนี้ได้นะเจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งตวยนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย